নানি, কামে যাইবা না? ও নানা, কামে যাইতা নানি? ও, উবা, আইছি। তাড়াতাড়ি আইও। ও, পদ্মাবতী, মধু ইরা বারই গেছে। আও, তাড়াতাড়ি আও। মালতীও দেখি আইছে। ওই, আইছি, আইছি। কিতা খবর? ভালা আছো? নানি আইছে, নানি আইছে। চলো, কামে চলো। এই, ও ভাই, ও ভাই। পদ্মাবতী, ও পদ্মাবতী, আইজ কুন গাঁও বায় যাইতায় গো? দেখি সামনের গাঁও। তুমারে কইছি না বা হালা। তুমি তো ওখানেই কইবা। আমার মালতীরে জিকাইলাম, ও মালতী, আইজ কুন গাঁও বায় যাইতায় রে বইন? ওই আমরা সোনা বাগদা ভাই, গ্রামে গঞ্জে সাপ ধরিয়ায় আমরা সাপ খেলা দেখাই। ওই আমি সোনা বাগদা ভাই, গ্রামে গঞ্জে সাপ ধরিয়ায় আমরা সাপ খেলা দেখাই। সাপ ধরি, কুচ্চা ধরি, ব্যাঙ ধরিয়া খাই, মোদের সুখের সীমা নাই। ওই আমি সোনা বাগদা ভাই, গ্রামে গঞ্জে সাপ ধরিয়ায় আমরা সাপ খেলা দেখাই। ওই আমি সোনা বাগদা ভাই, গ্রামে গঞ্জে সাপ ধরিয়ায় আমরা সাপ খেলা দেখাই। এই, এই, মধু, আগে, আগে ভাই, আগে। ও সোনা বাগদা। হ্যাঁ। ও সর্দার। কিতা? আমারে একটু ধরো না রে। কেনে, কিতা অইছে? আমি আর আটতাম পাররাম না। হ্যাঁ? আমি আর আটতাম পাররাম না। আমার পাও দুয়াখান আর চলের না। চলের না? না। ও দাবতি, কোনো সমস্যা? তুমার বাটে কোনটা তখন? তুমার পেটো কিতা বাচ্চা উচ্চা মাই গেল না কিতা? দেখলায়নি, বুড়া বেটায় কিলাখান ঢং করের, জুয়ান কালো পারলো না, অখন বুড়া কালো আশা করে বাচ্চা দিতাম। নানি, শুধু বাচ্চার আশা করে না। হ্যাঁ? তে আর কিতা আশা করে নাতিন জামাই? আমারে একটু বুঝাইয়া কও চাইন। নানি গো, বুঝাইয়া কইলে তোমাদের দুইজনের সংসারই শেষ হইয়া যাবে। এই, তুমি ইতা কিতা মাতো? সংসার ভাঙ্গে মানে? তুমার মাথা ঠিক আছে নি? আমার মাথা ঠিক আছে, উচিত কথা কইলে তুমিও বেজার হবে। এ মধু, আমারে একটু বুঝাইয়া কও চাইন, ইনো সন্দেহ আর ষড়যন্ত্রর একটু গন্ধ পাইরাম আমি। এ মধু, তোর দুইওখান পাও ধরি রে ভাই, তুই আমার এই সোনার সংসারো আর আগুনটা জ্বালাইস না। এরে, আগুন তো অখনই জ্বলে, বাড়িত আও, বাড়িত আইলে খবর আছে। মধু, তুমি কিতা কইতা কইলাও, নাইলে দমকল বাহিনীরে ডাকা লাগবো। নানি, আমি আর কি বলবো, তুমি আর আমি না থাকলে নানায় মালতীর দিকে পিলপিলাইয়া তাকায়, আমার সন্দেহ হয়। ও, ই কথা নি, অন্যদিকে না তাকাইলেই অয়। আইও বউ, আইও মেঘা, মেঘা, যাও কি কামি, আইও। কিতা খবর? ভালা আছইন নি আপনারা? কিতা অবস্থা তুমার তাইনর? আছি ভালা। ওই মনে মনে তো আমরা তুমরারে তুকাইরাম। আমি এগু ফুড়িরে ভালা পাই, আমার একটা জরি দিতা অইবা। জরি দরকার নি, আমরার গেছে ভালা জরি আছে। ইতা জরি আমরা আরো ভালা পারি। ফুড়ি রাজি আছে, ফুড়ির মা বাপ রাজি নায়। ফুড়ির মা বাপ রাজি অইতা। আমি মালতী জরি, একবার যে নিতে চায়, বারবার নিতে চায়। এরে, জরি নিতা তো ভালা কথা, আমরার গেছে ভালা জরি আছে, ইতা দিমুনে, সমস্যা নাই, কিন্তু জরি নিতে অইলে যে কিছু। এরে, টেকা নিবা নে, টেকার লাগি সমস্যা নাই, ওই নেউক্কা টেকা। ও, আচ্ছা, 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 ও নেউক্কা, ইটা নানি গেলাসো ভিজাইয়া ফুড়ির মা বাপরে খাওয়াইবা, দেখবা নে, আপনে আপনে আইবো। ইতা জরিয়ে কামাইবো নি তে? কামাইবো মানে? ই বাক্সর মাঝে কিতা? ই বাক্সর ভিতরে নাগ নাগি, একবার দেখো সুপুর মারবো। বুঝছো নি, নাগ নাগিনী আছে। আর একবার দেখা অইবো না। যাই গিয়া, আবার দেখা অইবো, আবার দেখা অইবো। এই, সারা দিন খালি এমনে একটা লইয়া গুতাগুতি, গুতাগুতি। কাম তুমার বাবাইন্তে করতা নি মিয়া? কাম তো করতাম বা। এমনে কাম করতা। অনো কাম তুরা করিয়া আইও, অনো বই যায়, অনো কাম করিয়া। আরে ছাতা ইটা নষ্ট অই গেছে কিবা, ওটা ঠিক করতাম বা। আব্বা, আরে টেকা 5000 দেও। কয় হাজার? 5000। 5000? 5000 দিতাম তুমারে? 5000 টেকা দিতাম, পিকনিকো যাইতাম। কত কষ্ট করি টেকা রুজি করা লাগে, আমার গেছে 5 পয়সাও নাই। তুমার ভঙ্গি ভাঙ্গি বাদ দেও রে বাবা, আমার বন্ধু অকল বুয়াত গাড়ি লই আমি যাইতাম গিয়া। কিতা বা জাহাঙ্গীর ভাই, তুমার এত দেরি কেনে? ও, বুঝছি, তুমার আব্বায় টেকা দিরা না। আব্বা, তুমার লাগি আমার বন্ধুর গেছে আমার সম্মান হারাইলাম। মান সম্মান হারাইরাম, নাইনি? কুনু কাজ কাম না করিয়া বাবুর লাখান ঘুরাইরায়। আর টুটু কোম্পানির ম্যানেজার অই যারায়। যে আব্বা, তুমি কিন্তু আমারে বেশি কইলিরায়। এলাকার মানষে আমারে খুব সম্মান করইন। টেকা। আল্লাহ, তুই তোর লাখান এগু না দিয়া কলা গাছ একটা যদি দিতা, তে ভালা অইতো। এরে, ওই নে, ও 100 টেকা নে, ধর। ওই ধর, আর টেকা খুঁজিস না। টেকা রুজি করতে কত কষ্ট, অখান যদি তুমি বুঝতায়, বাবার গেছে কইলা না নে পিকনিক, পিকনিক। ছি, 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 ছি। জাহাঙ্গীর ভাই, ওই 100 টেকা দি তুমি পিকনিকো যাইতায়গি? না, না, 100 টেকা সম্ভব না পিকনিক। 100 টেকা দি কিলা তুমি পিকনিকো যাইবায়গি? এই, এই, টেকা রুজি করি দেখছিলাম নি, তোর মা বাপে কত কষ্ট। আরে, আমরারে টেকার ইয়ো দেখাইও না। টেকা আমরার গেছে যা আছে, ইতা চউখেও দেখরায় না। হ্যাঁ। 100 টেকা দি পাঠারায়। ফুয়া দেখো, পাঠাইও আমরার লগে, দেখবায় না কত টেকা যায়। আব্বা, টেকা লাগের না। ও তুমার মূলধন লইয়া আমি যাইয়ার গিয়া। ও যাইতে, তো আল্লাহ, এই, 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 500 টেকা লিয়া যা। এই, বাপ মরি যাইবে। এই, ওই যে লিয়া গেল আমার মূলধনটা। আমি কিতা করতাম তে? এরে, চলো না কামো যাই গিয়া। মেঘ দের, ই মেঘ তো আর আজকে থামতো নায়। রাখো, যাইমুনে, মেঘটা ছাড়ক তো, একটা ধান্দা তো করা লাগবো, নইলে চলবায় কিলা? ওই, ওই। রাখো, ধান্দা তো মনে একটা আইছে, ওই দেখো চাই। হ্যাঁ? ও ভাইজান, ও ভাই, আউক্কা, আপনার লগে থুড়া মাত আছে। ইয়াল্লা, ইয়াল্লা। আউক্কা, আউক্কা, আউক্কা। মেঘে, মেঘে আছে গে, ওর তো এক বেজাল, বুঝছেন নি? হ্যাঁ। বারো নিয়ে যান না, আকাশর অবস্থা খুব খারাপ করি লাইছে। এরে, কিতা কইতায়? কইলাও। আমার কিন্তু সময় নাই। মেঘে সারা শরীর ভিজাই লাইছে। হেশনু ঠান্ডা লাগি যাইবো। এরে ভাইসাব, অত জলদি জলদি করইন কেনে? আমরা তো আপনার লাগি অপেক্ষা কররাম। আহ, আমার লগে দরকার? এরে, আমার লগে তুমার দরকার কিতা? কও চাইন। ও ভাইসাব, আমরা আপনারে তুকাইয়া আইছি কিতার লাগি জানইন নি? আপনার ভাগ্য খুলি গেছে। এ, কিতা? ভাগ্যটা অইলো, তুমার লাগি বিশাল একটা সয় সম্পত্তি পানির নিচে ডুবি রইছে। খালি তুমি দিতায় আর আনতায়, দিতায় আর আনতায়। হ্যাঁ? পানির নিচে সম্পদ? রাইত কিতা ভূমিকম্প দিছে নি? আমি তো কিচ্ছু বুঝরাম না। আরে বিয়াক্কল, গাইবি সম্পদ তুমার লাগি অপেক্ষা করের। সোনা, রূপা, হীরা, মুক্তা, সবতা পাইবায় তুমি। আয় হায় হায়, হে কিতা কইলায়? সোনা, মুক্তা, হীরা, গয়না। এরে, তাড়াতাড়ি অকসান তুলিয়া দেও আমারে। সে যদি আমার ফুয়া আয়, তে সবতা নিবোগি। এরে, তাড়াতাড়ি করো। ধৈর্য হারা অইও না। আমার কথাখান তুমি মনোযোগ দিয়া হুনো। ইটা অইলো গঙ্গামার সম্পদ। গঙ্গামারে বুক দিয়া অউ সম্পদ উঠাইয়া আনা লাগবো, এরপরে তুমি পাইবায়। আগে খরচপাতি কিছু দেও। এ দিমু, দিমু, গঙ্গামারে যা যা লাগে, এ সব দিমু। এরে, তব্বাও আমার হীরা, মুক্তা, সোনা, দানা, অকলতা আমি চাই, অকলতা চাই। এরে ভাই, আগে 3303 টেকা দেউক্কা, আপাতত বাদ বাকি পরে দিবায়নে, না কিতা কও? হয়। 3303 টেকা। 3 টেকা। এরে, ও, কইছিলাম, থুড়া কম নিলে অয় না নি? কম অইতো নায় রে ভাই। হীরা, মানিক, জহরত, অকলতা পাইলিতা, ওই। আর টেকা কম দিতা নি? হয়। দেও, দেও, দেও। এরে। বার করউক্কা। এরে, ও, অগুইনতা তুমরা রাখো। থুড়া কম বেশি নায়। আর পাইয়ালে দিমুনে। আর এখান কথা, তুমরার আল্লার দোয়াই, আমার ফুয়া গুতারে হুনাইবা চাইও। না, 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 হুনাইতাম না। না, না, আমরার দরকার নাই। হ্যাঁ, আমরার দরকার নাই। আচ্ছা। ও পদ্মাবতী, হ্যাঁ। নেক্সট আসতে চলো যাইগি। ওই, ওই। চলো। আমরা যাইগি ভাই। আচ্ছা, যাইগি। যাও। তুমি কুনু চিন্তা করবায় না। হ্যাঁ। সোনাউল্লা বাইদ্যা আর পদ্মাবতী বাইদ্যানি। হ্যাঁ। তুমার কপাল খুলি গেছে। হীরা, হীরা। চিন্তা করবায় না, খালি হীরা, সোনা, মুক্তা, পাইলাইছো মনে করো। এরে, ইটা মুক্তা, সোনা গয়না, হায় রে। সব আমার অইবো, সব আমার অইবো। এমনি হুনে না। আজকে কাজ কাম খুব ভালো হইছে, হ্যাঁ? হ্যাঁ, হ্যাঁ। খুব মজা করি খাওয়া যাবে। হ্যাঁ। আজকে নানারে বড় দেখি একটা ইলিশ মাছ আইনা খাওয়াইবো। হ্যাঁ, হ্যাঁ। ভাজি করে, ঠিক আছে না? জি। জাহাঙ্গীর ভাই, আমি যেটা দেখরাম ওটা দেখরায় নি? ও তারার আতান দিয়া তোমার সমস্যা সমাধান করতে পারি। সমস্যা কিতা কও কইলাও, আমি মালতী বেদিনে, আমি সব সমস্যার সমাধান করি। সমস্যা অইলো গিয়া, আমার বন্ধুয়ে একটা ফুরিরে বালা পায়, আর ও ফুরির বাপ বউত বড় লোক। কোনো সমস্যা নেই, তবে বহু টাকা খরচ করতে হবে। মেয়ের বাবারে কাল নাগিনী দিয়ে বশ করাতে হবে। কিতা চালান দিবা, ইতা আমার বুঝার বিষয় না, কিন্তু আমার দরকার অইলো আমার প্রেমিকারে পাইতাম। কিলা পাইতাম ইতা আমি জানি না। পাইবা, পাইবা, তুরা ধৈর্য ধরো, কিন্তু তুরা হাদিয়া দিতে অইবো। হাদিয়া তো আমার গেছে টেকা পয়সা কিচ্ছু নাই, তবে দিতাম পারমু আমার আব্বার গেছ থাকি লইয়া। ওই, আমরা চেষ্টা করমু তো আর। এসব বাকিটাকি হবে না বাবা, আপাতত তোমার হাতের মোবাইলটা দিয়ে ফেলাও। ও বাবা, 1 minute, 1 minute, 1 minute. Mobile নিলে অইতো নায়। এগু জাহাঙ্গীর ভাই তানোর প্রেমিকার লগে তো মাততে অইবো। মোবাইল নিলে অইবো নি? মোবাইলে কথা কওয়া তো না, কথা তো কওয়া লাগবো অন্তরে অন্তরে। মালতী, চলো আমরা যাই। হ্যাঁ, যাই। আর এই নাও, এই গাছের শিকড় বালিশের নিচে রেখে দিবা। যত্ন করি রাখেন। আশা করি কাজ হয়ে যাবে। নাও। মালতী, তোমার লগে একটা জরুরি কথা আছে। কথা কইতে চাই তো, কথা পরে অইবো নে, এখন যাই। আচ্ছা, যাই কি মেঘ আইছে? চলো। আসেন তো যাই। বন্ধু, ফুরি সুন্দর আছে না নি? আচ্ছা, সুন্দর থাক না, যেছা তা থাক। হগু যদি লমে ঘুরাই ফুরাই যাও, যদি আমনে লাইনে যদি আইও, তে কাম অই গেছে মনে করিলাও। অইবো নি মনে করো? ওই বন্ধু, আইও, ঠিক আছে, আইও। যেতায় কি নি? আইও। তে যাও। আইও। বাজারো যাও, বাজারো যাও। সোনাউল্লাহ বাইত নি বা? ও বাইদ্যা সোনাউল্লাহ। সোনাউল্লাহ। আও চাই দেখি। ও মজর আলী ভাই, হায়, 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 হায়। তুমি কিলা এই গরিবর বাড়িত আইলায়? আমি তো ঠিক বুঝিয়া উঠতাম পারলাম না, বুঝছো নি? এরে, মজর আলী ভাই, টেকা আনছইন নি? টেকা, টেকা আনছি। এরে, আমার গুপ্তধনর খবর কিতা? আর কিছুদিন অপেক্ষা করা লাগবো, এরপরে তুমি মালে মাল অই যাইবায়গি। এরে, আস্তে কও, আস্তে কও, কেউ হুনলে এসে আমার লগে ডাকাইত লাগাই দিবো, আর ডাকাইত লাগাইলে আমার সব সম্পদ লুট করি নিবোগি। ও মজর আলী ভাই, তোমার যে এত অর্থ সম্পদ, বুঝছো নি? ইতা তো তোমার ফুয়ায় মনে হয় হকলতা খুয়াইলায় না কিতা? ও ভাই রে, ও কথা কেন করে? আমি এত কষ্ট করি সম্পদ বানাই, আর ও গুলামর ফুয়াগুতায় ডাকাতি করি নেয়। ও পদ্মাবতী, তুমি আমার মজর আলী ভাইর লগে একটু গপ করো, হ্যাঁ? আমি আই দো, কেমন, হ্যাঁ? তুমি গপ করো। আচ্ছা। গেছইন কি? এরে, এখন কথা অইলো গিয়া, আমার সম্পদ তো দিবায়, তুমিও আমার লগে যাইবায়। আমি আসলে তোমারে খুব বেশি ভালা পাই, সোনাউল্লাহ দেখে। ভাই, কিতা আনছইন? আমি নু গাঁওত যাইতাম। আহ, কিতা যে কইলায়, তুমি গাঁওত যাইতায়? না, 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 এত সুন্দর মানুষ, তুমি গাঁওত যাওয়া ঠিক নায়। এরে, ওই নও। এরে ভাই, গাঁও না ঘুরলে খাইমু কিতা? আর ইগু তো আমরার পেশা। গাঁও না ঘুরলে পেটো ভাত জুটতো নায়। আহা, কিতা যে কও, এরে, আমি মজর আলীর বাড়িত ভাতর অভাব নাই, কিন্তু ও তোমার লাখান এগু সুন্দর মানুষ নাই। এরে, মজর আলী ভাই, কিতা কইলা একটু বুঝাইয়া কইন না নে। ও, কইছিলাম আরে, ও তোমার কথা, যে ও সোনাউল্লাহ বাদ দিয়া তোমার লাখান এগু সুন্দর বউ পাইছে, আর আমি তোমার লাখান এগু সুন্দর বউ পাইলাম না। এরে, আমারও এগু বউ আছিল, তা মরি গেল। বউ বউ কথাখান আমি কইতাম আছলাম। আচ্ছা, তো যাই, পরে মাতমু নে। যাইতায় কি নি? আচ্ছা, তো যাও। এরে, ভালা থাকিও। আহ। আরে সোনাউল্লাহ, তোর কপাল কত বালা রে। তুই সুন্দর এগু বেটি পাইছত। অগুতা যদি আল্লায় আমারে দিলাইতা। আল্লাহ। যাইতাম ও, জানে টানে। যা, যাই দে। এ মধু, আজকে তুমি আমার মুখে এইভাবে তাকাই রইছো কিতার লাগি? আমার কি নতুন করি রূপ বাড়াইছে নাকি? মালতী, আজকের এই দিনে তোমার সাথে আমার বিয়ে হয়েছিল। আজকে তোমার আর আমার বিবাহ বার্ষিকী, তাই এরকম করে দেখতেছি। সত্যি, আমি তো ভুলেই গেছি। এ মধু, এ মালতী, জাম গাছর তলে বইয়া তুমরা কিতা নোয়া পিরিতি কররায় নি? এই, কামো যাওয়া লাগতো নায় নি? হ্যাঁ? কেনে, নানা, তুমার কিতা হিংসা লাগের নি আমরার ভালোবাসা দেখিয়া? মাঝে মাঝে একটু একটু লাগে, তোর লাগি নায় নি, আমার দিলর মাঝে নু একটু ঝিলিক পাড়ে। কি? তলে তলে এত দূর? ঠিক আছে, আমি নানিকে সব খুলে বলবো, তারপরে বুঝবানে ঠেলা বইরা। নানা রে, তোর নানিরে কইয়া আর বেজালটা বাড়াইস না। ইয়ো, কথা অইলো গিয়া, আমি তোর বউর লগে একটু মজা করলাম আর কি বে। দেখো, বুইড়া নানার এখনো মজার শেষ হয় নাই। মালতী, চলো আমরা কাজে যাই। ওই বুইড়ার ভাবসাব বেশি ভালো দেখতেছি না। ওই, এত জায়গা। নানা, তুমি অউ গাঁও মুখে যাও, আমরা অউ গাঁও মুখে যাই। রাইতে দেখা অইবো বাড়িত। এরে মালতী, তোরে থইয়া আমি এগাঁও বায় যাইতে আমার মনটা একবারে চার না। তাই নাকি? এত পিরিতি? মধুরে, ও মালতীর মা মারা যাওয়ার পরে তার নানি আর আমি আমার মালতীরে খুব যত্ন করিয়া বড় করছি রে ভাই, তুই কিচ্ছু মনো করিস না। আচ্ছা নানা, আটো, আমরা তিনোজন আজকে এক লগে যাই। ও, চলো। চলো। এক লগেই যাই। সামনে দিয়া। ও নৌ বাবু, আমি ডাকি, আমি ডাকি। উবাইছি মিয়া, ডাকো। ও মধু ভাই, ও মধু ভাই, দেখো আমি অত জোরে ডাকিয়ার হুনইন নি। ও মধু ভাই, ও মধু ভাই। জোরে ডাকো মিয়া। ও মালতী ভাবি, আইছো। এরা তো কেউ বাড়িত নাই। আর কিতা দরকার? দরকার আমার ভালোবাসার মানুষর। ভালোবাসার মানুষ ইনো কই পাইতায়? তুমি মালতীরে ডাক দেও, তাই আইলেউ আমার ভালোবাসার মানুষ পাইলিমু। হায় হায়, ইতা কিতা কও? মালতী বুঝি শেষ পর্যন্ত ঘর সংসার বাদ দিয়া তুমার লগ ধরছে। ও নানি, তুমি কান্দো নাইলে যেছাতা করো, আগে মালতীরে বার করো। ওই, ওই, মালতী আমরার দরকার। ওই। আরে, ইনো এত চিল্লাচিল্লি কিতা? ওগো, তুমি আইছো নি? সর্বনাশ অই গেছে গি। তাইন কইরা আমরা মালতীর লগে না কিতা তান সম্পর্ক। এ, কিতা কইলায়? শেষ পর্যন্ত ও বাদ দিয়া ফুরির লগে প্রেম পিরিতি। তুমি না মাতলে বাদ, বাদ, তুমি বাদ। এই, হায়, হায়। ও পদ্মাবতী, কে কারে দৌড়ায়, কিতার লাগি দৌড়ায়? আমি তো কুনটা আগামাথা বুঝিয়া উঠতাম পারলাম না। তুমি একটু বুঝাইয়া কও না রে। অত বুঝাবুঝির দরকার নাই। ঘরো আও, ঘরো গেলে বুঝাইয়া কইমুনে। কি অঘটন না ঘটারা, আমার পদ্মাবতী সুন্দরীয়ে, আমার কপালো মনে হয় বড় দুর্গতি আছে। আও, ঘরো আও। আইতাম নি? আও, ঘরো আও। ও। মালতী, আজকে না আমরার বহুত কামাই হইছে। হ মধু, ই বাড়ির মানুষগুলা খুব ভালা, পেট ভরি খাইতেও দিছে আর টেকাও দিছে। হ, আজকে মার্কেটে যাইয়া তোমার জন্য না একটা লাল টকটকে দেখে একটা শাড়ি কিনে আনবো। সত্যি? হ্যাঁ। আমার যে ভালা লাগতেছে। কিতা রে ভাই, তুমরা দৌড়াইতাছো কিতার লাগি? তুমরা কিতা কুত্তায় কামড় মারছে নি? হ মালতী, ওদেরকে মনে হচ্ছে পাগলা কুত্তায় কামড়াইছে। দূর বেটা, আমি আছি আমার যন্ত্রণায়, আর তুমরা আছো তুমরার তালে। তুমরার লাগিয়া আজকে আমরার অউ অবস্থা। এরে হুনছো নি, আমরা বালা তো রাস্তা মুখে আইটা গেলাম, এত দুষ নন্দ ঘোষ। আচ্ছা, কি হইছে আমাদেরকে একটু বুঝাইয়া কও। কইরাম রে বা, বুঝাইয়াউ কইরাম। আর কইলাও। ও আচ্ছা, তাইলে তুমরা প্রেম করার স্বাদ মিটছে। চুপ থাকো, আমার মনর মানুষরে আনিয়া দেওয়ার ব্যবস্থা করো। সব ঠিক আছে, তবে হাদিয়ার বাকি টাকাটা দিয়া। ওই নাও তোমার টেকা, ওই নাও। ওই নাও টেকা, ওই নাও। এরে দেখিও, কাম যেন সঠিক অয়। নিশ্চিন্তায় বাড়িত যাও। নিশ্চিন্তায় বাড়িত যাও। বাড়িত তো যাইমু, আমরার কাম অইতে অইবো। অইবো, চলো মালতী, যাও, আমরা যাই। ঘামাই ফালাইছইন বা, কি জাতর দৌড়া দৌড়িয়া আইছি, ঘামাই ফালাইছইন। মেঘর মাঝে কিতাও কাম কাজ করতা? এই, ও হবায় তো, ও হবায়। কাম কাজ করতাম রে বা চাচা। ও হবায় তো। চাচা, মেঘর মাঝে কাম কাজ করা যায় না, বায় দেও, বায় দেও। তো, অনে তো। ও, ও, হকলতা তা। ও, ফজর আলী ভাই। তোমারে তুকাই তুকাই আইছি বা। কিতা? আও, তোমার সুখবর আছে। সুখবর আছে। এই, তুই অলা থাকলে আমার গরু গুনতে আর গোয়ালা তোরা খেয়ে দিস। যা, যা। শোনা ভাই। হ্যাঁ। কিতা সুখবর? কইমু, কইমু, একটু শান্তি মনে কই তো বা। কইলে তুই তো খুশি অইবা, ইখান আমি বালা করি জানি। কথা অইলো গিয়া, ওই যে বাকি টেকাগুইন রইছিল, ওগুইন আগে দেও, এরপরে তোমার সুখবর দিমু। টেকা নিতে নিতে তো আমার সব টেকা নিলায়গি। এরে, আর কত বাকি আছে? আগামী শনিবার গভীর রাইতে সোনা রূপার চালান তোমার অউ ঘরে দিয়া আইয়া উঠি যাইবোগি, কুনু চিন্তা নাই, খালি আমার টেকাটাই দেও। অউ ঘরো? ও। খবরদার, এরে, এগু ডাকাইত, আর আমার লগে ডাকাইত লাগাই। সারা এলাকা ডাকাইত লাগাই, যদি ইতাও নয়, রাইতে ইয়া মারিয়া সব নিবাগি। ও মাতিয়া বালা রে, এরে, ও, আর আগামী শনিবার? গভীর রাইত। গভীর রাইত। ঠিক আছে। ফুয়ায় হুনতো না, ফুয়ায় হুনতো না। মজর আলী ভাই, আমি অখন যাই। গিয়া শিন্নি সালাতর ব্যবস্থা করি নিয়া দেওয়া লাগবো। এরপরে না গাইবি দন আইয়া তোমার বায় উঠতো। ওই, ওই, এরে, তাড়াতাড়ি যাও সোনা ভাই, তানরে গিয়া খুশি করো, তানরে না খুশি করলে অইতো না। এরে, তাড়াতাড়ি যাও। ও তো তুমি বুঝিলাইছো, কোটি কোটি টেকার সম্পত্তি তোমার, আর রাইত জাগিয়া তারা নু ফারা দের। বুঝি বা, বুঝি দেখিয়াউ তো আমার কষ্টর জমাইল টেকাগুন সব দিলাইছি তুমরার আতো। এই কথাখান ভুলেও কেউরিরে কইও না, আর নাইলে তোমার এই যে কোটি কোটি টেকার সম্পত্তি, ইটা রাইতে ইয়া ডাকাইতে তোমারে জবো করিয়া হাসপাতাল লইয়া যাইবো গিয়া। না, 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 ভুলেও কেউরে কইতাম নায়। আর মানষর কথা কিতা কইতাম, আমার ফুয়ারে দিতাম নায়। হ্যাঁ। হ্যাঁ। এই রে মজর আলী ভাই, আমি অখন যাই। হ্যাঁ? হ্যাঁ। Tata. Tata, bye bye, এরে। হ্যাঁ। ওরে বালা করি দিও। দিমু, দিমু। Tata, bye bye. কোন মনতে সোনা গয়না হীরা মুক্তা খান আমার করিলাই। তোমরা হকলে আমার কথাটা মনোযোগ দিয়া হুনো। এতদিন তো আমরা অউ এলাকার মানুষরে ঠগাইয়া খাইছি, হ্যাঁ? ইনো আর বেশি দিন থাকা যাইতো নায়। আমার মনো হয় বাগাউ লাগবো। এক কাম করো, আমরা মনো হয় বাগি যাওয়ার ব্যবস্থা করা লাগবো। কি করবো নানা? হ্যাঁ। আমরা তো জাত ভাই না। ওই কাজ। মানুষকে ঠগাই আমরা খাইছি। ওই। এর থেকে বাগাটাই জরুরি। ওই। কিতা করমু বাবা, কইরো তো এই কাম করতাছি আমরা। ওই গোবর। ওই দেখো, জাহাঙ্গীর তারা আর। হ্যাঁ? এই, তোমরা হাত ধরো, হাত ধরো, হাত ধরো, হাত ধরো, হাত ধরো, হাত ধরো, হাত ধরো। ধরো, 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 ধরো। ও, ও, ওরে বাবা। ও। পাইছো? দেখো, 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 দেখো। পাইলেন, পাইলেন। কিতা ইনো, কিতা তুকাইন তারা ইনো? কিতা বা মধু মিয়া, কিতা তুকাইন ইনো? সাবধান, তোমরা এখানে আইসো না, এখানে বিষাক্ত সাপ আছে। এই, এই, তোমরা ইনতনে যাও গিয়া। ইনো হকল বিষধর সাপে আইয়া বইয়া যুক্তি করে। যারে সামনে পাইবো, তারে কামড়াই দিব। তোমরা ইনতনে বাগো রে বাবা, সোনা হকল বাগো, বাগো। এ, ও কিতা কইন? ও জাহাঙ্গীর ভাই, লও, আমার খুব ডর করের, আগে বাগি, চলো, আও, আও। তোমরা অখনো খাড়াইয়া রইছো নি, যে সময় সাপে সুপুর দিব, অউ সময় বুঝবায়। এই, তোমরা জলদি বাগো, অখন সব বিষাক্ত সাপ বাইরে যাইবো গিয়া। এই, এই, কার লাগে রে? আমারে কামড়াইছে, আমারে কামড়াইছে, তোর ভিতরে উঠাই, তোর মুখ আছে উঠাই। এই, কামড়াইছে, কামড়াইছে। আরে বাগো, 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 বাগো। কামড়াইছে, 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 আমারে কামড়াইছে। হ্যাঁ, হ্যাঁ। না, না, আজকে তোমার বুদ্ধির গুণে বাঁচি গেলাম জাহাঙ্গীরের হাত থাইকা। বুঝতে অইবো না, নানাটা খার। চলো সবাই বাড়িত চলো। ওই, চলো। চলো, চলো, আও। হায় রে, রাইতকুর ঘুম, রাইতকুর ঘুম হারাম অই গেছে ও গুপ্তধনর লাগি। ও পদ্মা ভাবি, বাড়িত নি গো? পদ্মা ভাবি, ও পদ্মা ভাবি। কিতা অইছে? পদ্মা ভাবি গো, রাইত অইলে মোর ঘুম লাগে না, গুপ্তধনর আশায়, গুপ্তধনর আশায় রাইত অইলে ঘুম লাগে না, ঘুম ভাঙ্গি যায়। অইবো, অইবো, খুব তাড়াতাড়ি অইবো। আমি মন্ত্র চালাইয়া যাইরাম। মন্ত্র চালাইলায় কুনবায় গো, কুনটা বুঝি না। পানির বায় ছাড়লায় মন্ত্র না, আমার বায় ছাড়লায় মন্ত্র? মন্ত্র তোমার দিকে নায়, পানির দিকেই ছাড়ছি। তাইলে আমার মনে কেনে তোমার বায়দি ভাব উঠি যায়? এরে, আমার মনে হয় তুমি উল্টা মন্ত্র ছাড়ি দিছো। মজর আলী ভাই, তোমারে মন্ত্র দিয়া আমার লাভ কিতা? কি যে আবুল তাবুল মাত মাতো রে ভাই। ইতার কুনু সমস্যা নাই। এরে, তুমি যদি রাজি থাকো, তে চলো, আমরা পালাইয়া যাই কিন্তু। পদ্মাবতী, ও পদ্মাবতী। আরে, সর্দারে মনে কয় নানি, আড়াল থাকি সবটা হুনছইন। অখন কিতা অইবো? অখন কিতা অইবো? এখন আওয়ার টাইম পাইল না। এরে, ও ভাই, ও, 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 লুকাও। আল্লাহ, সর্বনাশ অই গেছে গিয়া। সর্বনাশ অই গেছে গি। সর্দার আইছইন। লুকাইয়া লুকাইয়া বুড়ায় সবটা হুনে। হায় হায় রে, আমি অখন করতাম কিতা? ও পদ্মাবতী, অত সময় যে তোমারে ডাকরাম, তুমি দেখি কুনু সাড়া শব্দ দেও না। আর কইও না গো, আমার তো পাতলা পায়খানা অইতে অইতে আমার শরীর একবারে নিস্তেজ অই গেছে রে গো। বুঝছো নি, আমি একটু জিরাইলাই অনো বইয়া। ও, ঘরো আইও। হ্যাঁ? ঘরো গিয়া জিরাইবায় নে। আয় আল্লাহ, কুন বিপদো পড়লাম। গুপ্তধনর বায় লোভ দিছলাম, ভালা অইছিল, আর এখন পদ্মার বায় লোভ দিয়া আইজ কুন বিপদো যে পড়ছি। আল্লাহ, আল্লাহ, মাফ করো, আল্লাহ। এরে, তুমি বইছো যখন, বও, আমি স্যালাইন বানাইয়া লইয়া আই। না, উবা, আমার শরীর একবারে নিস্তেজ করি দিছে। আল্লাহর পুড়ায় কিতা যে খায় রে, হায় রে, ফাদো তো গন্ধ নি। আল্লাহ, কুন বিপদো যে পড়লাম। ধরো চাই আমারে, ধরো, আও ঘরো লইয়া চলো। আও, আও, আইও। আইও গো, আইও। মধু? মধু, কিতা অইছে তোমার? এ মধু? মধু? মধু, কিতা অইছে? মধু? ও নানা! ও নানি, মধু কিতা অইছে গো? ও নানা! মধু কিতা অইছে তোমার? কিতা অইছে? তুমি কান্দো কিতার লাগি? ও নানা! ও নানি, মধুর কিতা অইছে? তাড়াতাড়ি আও! মধু, তোমার কিতা অইছে? মালতী, আমি মনে হয় বাঁচতাম না। আমারে তুমি মাফ করি দিও। তুমি ইতা কিতা মাতো? তোমার কিচ্ছু অইগেলে আমি কই যাইমু? আমার কিতা অইবো? মাফ করি দিও। তুমি তাইলে কি মাত মাততো না, তোমার কিচ্ছু অইতো নায়। তোমার কিতা অইছে? আমার এসব পাপের ফসল, আমার সব পাপের ফসল। তুমি ইলা মাততো না, তোমার কিচ্ছু অইলে আমি কই যাইমু? ও নানা, ও নানি। আমার মালতী চিল্লাইলো কিতার লাগি? ওগো। কিতা অইছে? ও মালতী, মালতী, কিতা অইছে রে ভাই? হ্যাঁ? মধু, কিতা অইলো? আমরা এতদিন যে পাপ করছি, আমার মনে হয় আল্লাহ এই জন্য আমার এই অবস্থা করছে। আল্লাহ নিজ হাতে এর বিচার করছে। তোমরা আমার মালতীরে দেখে রাখো না, না, নানি। হ্যাঁ? ও মধু, ও মধু, তোরে আমি মরতে দিতাম না রে ভাই, তোরে আমি মরতে দিতাম না। তুই মরলে আমার নাতিনগুর কি অবস্থা অইবো? ও নানা, নানা, তুমি ধরো, ধরো আমার, যে কোনো উপায়ে তারে লইয়া হসপিটাল যাওয়া লাগবো। না, না, তাড়াতাড়ি কিছু করো। তারে লইয়া হসপিটাল যাওয়া লাগবো। চাইরায় কিতা? ধরো না। তারে লইয়া হসপিটাল যাওয়া লাগবো। ধরো। দে রে ভাই, ধাক্কা দে রে। দে রে ভাই। ধর, ধর দে, ধর। উবা, উবা, ও ধরিয়া রাখো, ধরিয়া রাখো। ও, থাক যাও গো, হনো লগ থাকে। ও ভাই, আতারা। আহ। ও, নাতিগুর কিতা অইলো? বান্দরি, আইজ, আইজ মজর আইয়া মারিলাইছে। মজর আইয়া মার, দৌড়ো রে। দৌড়ো, মজর আইয়া মারিলাইছে। চাচা, চাচা, চাচা। এই বেটা, তুই আমার আব্বায় নাম দি ডাকলে। উবা, উবা, উবা। ওই দেখো জাহাঙ্গীর ভাই। হ্যাঁ, ফুলিও তার কিতা অইছে, ওই দেখো, ওই দেখো। এই, এই, এই। ও আব্বা, পরে মারবা বা। ও দেখো কিতা অই গেছে। যাও, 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 যাও। যাও, যাও, অখন দেখো, দেখো কি যাও, দেখো কি যাও। ভাই, আবে। আও, মরে টান দেবে। ও মাই গো। আরে, জোয়ান, জোয়ান, টান দিতা, দেখো, হর। আউরি গো। সর্দার, সর্দার, মধু ভাইর কিতা অইছে? তোমরা আইছো নি? তোমরা আইছো নি? আমার নাতিন জামাইরে হাফে কামড় মারি দিছে। ইতা কুন্তা না, ইতা আমার পাপর ফসল। তোমরা সবাই আমার মধুরে মাফ কইরা দাও, আমার মধুরে সাপে কামড় মারছে। আরে, আরে, কান্দা বন্ধ করো, বন্ধ করিয়া ও হাফ আনো। তোমরা তো বিষ লামাইতে পারো। না, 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 আমরা জাত বেদিনী নায়, আমরা অইলাম কি ছদ্মবেশী বেদিনী।